하겠습니다. 혹시 인권에 대해서 아는 사람 있나요? 인권? 다들 인권이라는 단어는 처음 들어보는 것 같네요. 그럼 지금부터 선생님이 인권에 대해서 설명해 주겠습니다. 인권이란 사람이라면 누구라도 누릴 수 있는 권리를 말합니다. 선생님, 저희 집 강아지는 사람이 아니니까 인권이 없는 거예요? 그럼 저희 엄마는 항상 형을 보면 넌 언제 인간이 될래? 라고 하시는데 그럼 저희 형은 인권이 없는 건가요? 그런데 선생님, 사람답게 산다는 건 정확히 어떤 건가요? 그럼 여러분에게 생소한 인권 오늘 제대로 한번 파헤쳐 봅시다. 팍팍. 그럼 첫 번째 자율권에 대해서 알아볼게요. 자유라는 것은 남에게 얽매이지 않고 나의 마음대로 할 수 있는 것을 말해요. 하지만 내가 자유롭고 싶듯이 남의 자유를 침해해서는 안 됩니다. 쉬는 시간에 가만히 있는 내게 와서 아무 이유 없이 시비를 걸거나 툭툭 친다면 나의 쉴 수 있는 자유를 침해하는 것이랍니다. 또 수업 시간에 수업에 집중하고 있는 친구에게 계속 장난을 치는 것은 친구가 수업받을 자유를 침해하는 행위랍니다. 그리고 폭력이나 심한 몸장난도 타인의 자유를 침해하는 경우죠. 다음으로 억지로 핫스팟을 켜게 하여 데이터를 뺏거나 물건을 강제로 가져가는 행위 역시 마찬가지로 개인의 자유를 침해하는 경우랍니다. Nope. 두 번째 인권의 내용은 평등권입니다. 평등은 신체적 조건 또는 사회적 지위 등을 이유로 차별받지 않을 권리를 말해요. 그럼 예를 들어 생각해 볼까요? 키가 작거나 키가 크다는 이유로 놀리거나 따돌리는 것은 개인의 신체적 조건을 차별하여 평등을 침해하는 행위랍니다. 또 남자라는 이유로 여자가 뭔 축구야? 여자라는 이유로 놀리거나 하는데 너 같은 남자애들은 맨날 똑바로 평등을 침해하는 행위겠죠? 그리고 나랑 친하거나 친하지 않다는 이유로 공평하지 않는 대우를 하는 것 역시 평등을 침해하는 경우에 해당된답니다. Nope. 세 번째 인권의 내용은 참여권입니다. 참여는 어떤 일에 공정한 기회로 참여할 수 있는 것을 말해요. 예를 들어 피구 수업을 하는데 실력이 뛰어난 친구들끼리만 공을 주고 받는 경우는 공정한 수업 참여의 기회를 침해하는 것이죠. 나도 공 좀 줘! 야, 너는 피공 못하는데 왜 계속 공 달라고 하냐? 또한 친구끼리 놀 때 일부러 한 사람만 따돌리는 경우 역시 참여권을 침해하는 경우에 해당한답니다. 너랑 하면 재미없어. 그리고 SNS로 채팅할 때 일부러 한 사람을 따돌리는 것은 역시 친구들끼리 대화에 참여할 기회를 뺏는 것에 해당하지요. 야, 지석이 우리 카톡방 들어왔다. 나가자. 그래. Nope. 이렇게 학교에서 지켜야 할 인권의 모습들을 통해서 인권의 개념과 인권 침해 상황을 알아봤는데요. 그럼 이제 정리해 보겠습니다. 인권의 뜻은 뭘까요? 사람들이라면 누구나 추구할 수 있는 권리를 말해요. 바로 저도 가지고 있고 선생님도 가지고 있고 우리 반 모두도 똑같이 가지고 있어요. 좋습니다. 그럼 인권의 내용은 무엇이 있었나요? 첫 번째, 우리는 자유로울 권리가 있어요. 두 번째, 우리 모두는 평등할 권리가 있어요. 세 번째, 우리 모두는 공정하게 참여할 수 있는 권리가 있어요. 오늘
인권의 내용에 대해 공부해봤는데요. 이제 인권에 대해서 좀 알게 되었나요? 네! 타인이 나의 인권을 지켜주기 바라듯이 나도 타인의 인권을 지켜줘야 한다. 대한민국 모든 학생의 인권이 보장되는 아름다운 우리 사회를 영원토록 오래 많이 응원해